아영TV입니다. 저번 시간에는 제가 TV를 한번 만들어 봤는데요. 이번에는 세탁기를 만들어 볼 겁니다. 일단 준비물은 석영불능 9개, 유리판, 유리판 1개, 마인카트 1개, 정물술 나왔잖아요. 1개, 그 다음에 레일 2개. 레버 1개, 어딨냐, 레버, 뭐야, 왜 발색이야. 레버 1개와 철 다량문 1개, 그 다음에 가마솥이 있나? 가마솥 1개, 아이템 액자 1개, 그 다음에 물량동이 1개 됐습니다. 어떻게 해야 되지? 큰일 났다. 일단 여러분 다 부실게요. 아유, 진짜 사고를 쳐버렸네. 따다다다, 다 부셔버려. 이렇게 하려고 했던 게 아닌데. 여러분, 죄송합니다. 자, 그럼 여러분 시작해보도록 하죠. 일단 석영불력을 하나, 둘, 셋. 하나, 둘, 2개. 2개 만들어주세요. 이 모양으로. 그 다음에 여기 앞에다가 가마솥을 하나 설치해주시고, 철 다랑문은 이렇게인가? 왜 설치가 안 되는 것 같지? 자, 그 다음에 여기 위에다가 이걸 해주시고요. 짠! 레버를 여기다가 설치하면 이렇게 열고 닫고 할 수 있죠. 그리고 물량동리를 여기 안에다가 넣어주세요. 그리고 다시 닫아주시고. 왜 점프가 안 되냐 갑자기. 그리고 여기다가 여기였나? 이렇게 해주시고, 여기다 가면 밑으로 여기로 되는데, 잠깐만요. 그러면은 항상 여기다가 하고, 여기다가 해주시고, 늘 부셔주시고. 봐봐! 진짜 레일 한 번 더. 내가 레일 어디다 설치한 거니? 이렇게, 뭐지? 너무 높나? 어떻게 해야 되지? 잠시만요. 뭐지? 기억이 났어요. 아이고, 이거를. 진짜 잔디. 하고 이제 석영을 이렇게 설치해 주시고, 그리고 레일을 해주세요. 마인카트를 하나 이렇게 해주시고, 이렇게 해주세요. 방송이 좀 많이 끊기죠? 이제 안 끊길 거예요. 죄송합니다. 넣자. 야, 됐다. 물량장은 이제 필요 없고,
이거를 다 부셔주세요. 필요 없어. 이렇게 해주시고 그다음에 여기 이렇게 해주세요. 그다음에 여기다가 아이템 액자를 설치하고 아이템 액자가 설치가 안 되네? 어떡하지? 됐다. 설치하고 마지막에 유니폼을 이렇게 달아주면은 세탁기는 완성입니다. 와, 짝짝짝짝, 짝짝짝짝. 딴따따따따따따따. 따따따따따따따따. 내가 빨아질 뻔했어. 자, 여러분 어떻게 재밌게 보셨나요? 재밌게 보셨다면은 좋아요와 구독하기 꾹꾹 한 번씩 꼭 눌러주시기 바래요. 그러면 다음 영상으로 찾아뵐게요.